Jangan tunggu lama-lama, nanti lama-lama aku diambil orang. Jangan tunggu lama-lama. Jangan tunggu lama-lama, bro. 𠊎屋下人會對手走啊！𠊎閼到，無人屋下尞這下，就賰𠊎家，會對手走啊！啊，這下無做無假啊，這。啊，你看佢來頭先來兩班人，這下佢兩班人。啊，這下無做無假啊！你看無，看。阿龍親自家拆手啊，自家吹手啊，自家做個手新个啊，有吹啊。啊，這下無bengkel手工業的。Bengkel手工業，這樣个呢？愛該獨立廠，該獨立廠。這差毋多做个鎖頭个，落轉去。啊，係啊，平平啊。啊，這你看頭先佢來兩班人，這下佢變兩班人了啊。啊，這係乜佮你搞馬印下个啊？阿龍親係乜佮你搞馬印樣搞搞笑笑啊？佢該吹手，該上手个來啊！用毋著啊，分𠊎用毋著樣个東西啊。Jangan tunggu lama-lama, nanti lama-lama aku diambil orang. Mẹ an yan bong. Nhà ra lùi nhé nè. 恁多人呢，去看雜果咩啊？硬做幾好啊！Mana, menonton band kah? Mau pergi ikut tatung juga? Tengah masak dengan bau. Bi, jangan ikut naik tandu tu mereka ya, nanti takut parang-parang mereka patah semua. Mana saya pergi itu, eh. Oh, pergi tahun baru kah? Orang pergi rumah sakit. Oh. Siapa sakit?𠊎細个BB啊。𠊎屋下裡無人鬧。𠊎屋下裡無人鬧，一隻人都無了，係賰𠊎家。對手走啊。𠊎對手有啥走？𠊎用鐳去對佢走。兩個交通車鐳。你兜儕帶了細貨，走出去鋪頭運力，你想你愛食買你食个，你想你愛買買你買个，買對手走。敢無𠊎？這買扮冤枉呢。恁好啊。哎，酒還無去啊？記得去。你兜食中蕉啊？你食中蕉無力鹽啊？這無，青芽椒。乜對手走啊？無人鬧無下咧，係賰𠊎家。有800千了嘛？啊，佢用該800千對佢走啊。人家都走開去，走手開去，該細貨都帶手，走手開去，走去運鋪頭運去。你想你愛食買，你做你食；你想你買買，你做你買。𠊎驚買。講啊。𠊎想𠊎酒有夠大袋啊，放位啊，毋記得去。毋記得去啊，𠊎酒愛放啊。來，分阿伯落來啦。成個𠊎做了𠊎酒啊，放見，毋見了去哦，無去律去哦。酒杯啊哩？哦，啊哩得啊！𠊎尋死，娘娘，就三個三尋，忙啲啊，哩得放落。啊，食。這一台食到盡了啦。食生滴酒去。老人啊，乜食生滴酒去哦，食行歇啊，意思啊，你乜知。人老，手軟腳賴哦，手酸軟酸軟哦，腳烏嗶嗶哦，目珠都濛哦，頭腦白了啊，腰骨都僵哦啊。叫啥？Barangay啊，ndak ikut cap Go Meh啊？還講cap Go Meh，該無米都還未餓死哦。無米還未餓死啊！恁難放咧下背啊！實際上食水無緊个食咯。愛坐來食啊。你看你兜人啊啦，娘娘欸，來一開堂講還無一開面欸，落幾百啦，車，都落哪還2萬十多堂，開個堂都無開面啊。恁燒欸，會燒死啊！Selamat malam，大賊王。Selamat malam，師傅，恭喜恭喜！無命啊！哎呀！無，屋下裡無人哦，無半隻人啊，無半隻鬼鳥樣哩啊！這兜人會毋曉驚个啊！啊，頭先佢落去到啥看2萬銀啊？你啊，你看佢2萬銀。啊，頭先佢出頭間，崁裡來。你下。啊，你看佢，啊，了，人家龍哥翻家己捶心手啊，捶手，再做手啊，想還得來啊，來捶个啊，來撐人哋啊，搣小李，搣小李个一隻病个功夫个手工業啊，恁樣係搣生死啦。這龍哥該吹手个，頭先叫啥樣辣死辣死啊！𠊎割手，上手，啊就空加飯搭轉去，飯吹手轉去。啊，你看你。還修路啊，分人樣搭个搭哩搭个搭哩搭，搭到面子狗馬樣啊！冤枉哦，兩萬好樣啊！你看个，該賣个，Sakyamuni啊。你看真哦。買。有啉个無少，食生忒生忒，老人喝啊！老人喝，手酸軟酸軟做，喝咩食生忒酒去。來做个10點12點啊，正曉好了。10點樣啦。無變哦，無做，無食哦。Aduh。娘娘欸，做得哇，做頭農幾鐘啊，做嘴無零餐啊，做到狗馬樣子樣啊，啊，車頭也弄弄个車尾啊，車尾也弄，又弄个車頭出來，也恁忙哦。你看啊，做得啊，一天係用鈴鐺補更啊，麼个東西都無收啊，你兩班好像做事情。該8點鐘你就好了。啊，自家都燒就弄煞了。賰好搭力窟，一燙開來，來做佢嚴重嚴重咯，Mercedes樣形啊！毋使等到大風大水像大雷公樣來拚咧門樣啊啦，有時樣折啊，樣打打呢。啊，這喊我做茶心呢，我講你聽到。哎喲，坐來先哦。阿伯恁渴了。哎喲，這東西恁貴哦，來。兩仙，你看佢啊，用一支用啦。你拿一條鐳去了，無走啊，還毋夠啊。這種東西啦。無走啊，還毋夠啊！你看，娘娘樣lintang pukang啊，真棒哦！這賊主頭先，佢來，佢買包煙。買包煙了，你愛食酒無个？該𠊎買酒分你食。毋好啊，毋好，毋好，jangan，jangan。哥，買。會做事个阿哥udah boleh usip啦。毋會做到30點樣。乜好來分佢哈。該買變，該年老人个鐳啊。你無用吹死，無用做事，得毋到鐳吧？該人去鋪頭倒轉來，該夜間咧問佢客咯。頭先該夜間咧，阿里開門。佢鋪頭倒轉，嚇到佢。啊，yang ini baru ya. Ini baru ya. 佢喘恬恬無講麼个，佢你包煙無？啊，你買乜買，無問𠊎包煙無？佢你食酒無？無問了，𠊎講，你想愛買就買个。根本啊，一輛面紙狗馬，還吂出啊，又落个趟面紙狗馬來啊！會死啊，恁樣啊！請人落來面紙狗馬。哎喲，落去坐咧，坐落去坐咧。Selamat malam, Pak Ketua。哎喲，這時memang做得裝得神氣氣啊！𠊎分你洗到，𠊎試到稀罕無辜啊！起雞嫲皮啊！分你洗到Pak Ketua樣啦，𠊎就試到一身樣突突準哦，該做到嘴無輪餐哦啊！該都做到頭腦集中哦啊！還Ketua。哎喲。恁歡喜，佢兜儕每日樣唱歌。恁歡喜到，你兜。辣到佢踏腳一滴，辣个一隻空啦吼。該動作，就夾夾夾，佢又打jarum蛇啊，打jarum蛇辣啊吼，又夾夾毋記出咯，就講好了啊。哎喲。坐來先，正入了karbit。On開musik，on開musik啊！𠊎分這musik震到寫手啊！Gulai gulai adik ah, ka pucuk nyamuk adik ah, nganyam sulepe adik ah, ha tangah umah adik ah. Dalam adik ah, nanak batamu adik ah, amela supe adik ah. 你坐來。𠊎辣辣下，𠊎敢來你坐啊，麼儕敢罵𠊎？你係啥comment到恁長哈？你們有讀經書無樣形啊？𠊎分你看這隻啊，on隻係像這隻樣頭先哇。啊，樣干落，樣結係哪得？一門啊！你个sebab來割手、傷手、捶身手。𠊎仰樣做生事，樣該搭哩搭个，搭哩搭个。該你做兼嘛，哎呀，樣形啊？Udah berapa bulan mobil truk naik di situ, Lung? 毋講berapa bulan，講berapa ratus tahun都無翻去啊。毋講berapa bulan啊，樣啊。你講到berapa ratus tahun都無翻去啊。你啊，𠊎都等个人哦啊，毋係佢等𠊎哦啊，毋過𠊎等佢哦啊。這東西無買來，乜睡目，有事來，乜做事，做好乜坐來食下酒來哈。你啊，厲害，世界你不信見到買哪？有好食，兼得會食；有好尞，兼得會尞；有好歡喜，兼得會歡喜；有好笑，兼得會笑，樣啊。Segala sesuatu akan indah pada waktunya, bro. Apabila manusia itu bekerja dengan jalan Tuhan, maka di situ dia akan diberikan sebuah kemudahan. 你相信無啊？該知知𠊎無辦法鐳哦啊！生下，分若來，若來用八百千當下來。𠊎就對𠊎番婆細伙，𠊎不對就走。不對就走去鋪頭啊！你食麼你食个，你愛買麼你買个。Ada setahun mo mobil itu. 𠊎佢毋知麼日落去，𠊎家嫂毋記得了。𠊎毋知放了幾多久，𠊎毋知佢做了幾多久。該日子，該年份，該月數，𠊎毋記得清了。佢叫，幾多久了，幾多年了，樣啦。𠊎毋知了，你看，𠊎麼个𠊎毋知哦。𠊎恁多𠊎毋會知啊，盡多事情𠊎毋會知啊。恁強个酒啊！這用麼个去做个樣啊？完全𠊎鐳無花好个，用麼个這樣个酒啊？麼个這樣个酒，𠊎就想𠊎鐳無花好个。完全無該gubernur个cap啊！完全無該Pancasila票了了。這時𠊎就試著電腦機一，電一手，一下撞了，摎該南溝肚个跌倒樣啊！𠊎食這杯酒樣啦。這毋強个酒啊，吞無買落，吞無買落啊！Pamit dulu, 龍哥。Mau intip live啦哥，看有出客家个無？哦。想食又餓了，講。想食又餓，想發又窮啊！欸，該貨用騎車啊？這班人騎車全部啊，摎佢爸做个路樣个呐，這路个尾手个全部無過。佢个樣撇來撇去，撇來撇去樣个，佢做啥个？佢問哦，幾個人又無fit哦？佢問到這路个巴做个了。一趟便宜無fit，去了啊！樣變來變去，變來變去，認真个。看到樣个人手會嘔血死哦。Uang mah bayar lunas mobil tidak dikerjain, cok mo. Mobil tidak dikerjain, cok mo. 你愛兩班講都好，𠊎都稀罕呢。你愛講uang diambil啦，愛講阿龍真一隻大perampok啊！你愛講阿龍真一隻大modus公啊！隨你講啊！該大樹都毋會驚佢贏車啊！該大樹啊，佢心裡一隻大樹，一頭大樹啦，佢都毋會驚佢贏車了。該麼相干，kawan。該兜半夜啊，就放佢好笑啊！你坐來，你還敢行走？該屋下个，該門都好笑啊，出該樣恁細窟樣甩應吼。冤枉啊！喊若龍哥無隻興趣去做藥啊，係生來若龍哥往擺還生19歲、20歲樣形。恁樣个東西，娘娘个。該可以放人一隻手啊，目珠包一隻了啊。該腳還係放一隻了啊。該腳啊手，共下放正手，正手放左腳而已啊。綁忒隻手，綁忒隻腳啊！啊，自家麼人放手來个人。該坐到人家左邊，該𠊎都真笑佢了。坐到人家左邊，該樣講啊講，講啊講啦，該樣嘟啊嘟，嘟啊嘟樣啦。該𠊎都毋會去看佢哦啊，無麼去看佢哦啊，無這樣个景象去看佢哦啦。也都無tanggung jawab个kerja。該你講个，毋係車主講。你跟毋係車主，跟你講个。阿龍慢慢做小事。Kalau kebanyakan ngomong sama tidur。這差毋多樣个話，差毋多menikmati一隻dunia个，你知影無？Jadi kita這時間，又休息，又睡，又睡啊無。過了佢還有个時間，立下了樣个。你今日𠊎完全無睡當晝啊，無睡當晝，怎樣啊？怎樣做啊？就做。人喊做麼个𠊎就做哩哈。Asal人無喊𠊎做賊，無喊𠊎殺人，無喊𠊎搶人，讓𠊎撥狗搦𠊎撥到啊！係對𠊎無半身苦抬抬到咧，人喊𠊎改搦𠊎也改哦。也無變。人喊拍錯啊，拍錯了啊！人喊徛啊，徛啊！人喊徛毋起都還係堵路了啊！啊，食个一兩三口酒，你兩三口酒，𠊎食得个，𠊎就去甩河來了。會生氣个人家，佢燙个燜機，个燜機佢燙了，燙了佢用个用个，毋知麼對咯，个對去咯，所以辣到一天攏辣到樣壞壞，會。該都吂得死，冤枉个。該都吂得死，還也曉辣，只用還也曉辣，用徛，開風辣，用辣啊。辣到啊，打火都該滴滴滴滴，還樣呢。Patut netizen講你modus kung。你係講𠊎modus kung啊，你係講𠊎騙人王啊。該masa敢larang你講話？該masa敢資格你？毋敢咯。該貨頭先佢去做金做17 gram啊，恁有金个位所，40 dompeng落去。這粒車主講个聽，講愛希望，叫王德武25條个。𠊎吂愛哦，吂多鐳，還愛窮啊嘿。你通打車𠊎愛用樣呢，驚死𠊎都要用啊。你通車，你也愛做人了啦，啊，拉神了呀。𠊎愛載買都有載啊。因為咯，因為咧，朋友个車都有啊。啊，你這个人，biasa𠊎用个東西樣呢，硬係講毋好，毋喊都用呢。佢夾夾，夾夾佢擋毋𠊎个鎖匙，我恁常見个東西。因為佢啥恁樣分𠊎用个東西了啊。像𠊎鬥虎門樣形，該門樣鬆下去啊，150千。無幾處乜150千，100米得鬆下去乜150千。Jadi佢兜sapa恁樣樣形啊，恁樣，恁樣分𠊎用个東西樣形啊。佢把招自家了啊。Kau nanti kalau ada pasang pintu, bilang ya，佢講，biasa antar ya。Kalau有鬥門樣，你講𠊎聽樣，𠊎會送你。加个載个這啊，無五幾處啊，啊个載落去堵落去，載兩副也載。𠊎就行落𠊎堵落去，上500米得啊，𠊎背後个。載落用放下，會300千。等等還袂使叫啥？前門，驚死，驚死。Kalau還有做門就講𠊎聽呀。無開到人咯，做頭路咯。近遠咩，過遠个咩分佢過多上啲。你無努力去近哇？你無努力100米得哇？Tapi係你家己徛是無本事徛我東西哇。你乜會歡喜啊，只啊，分佢150千。都係都到師傅門向載下去。你上1點鐘頭半啊，嘛三分二，嘛三分二啊，兩個門二啊，係講都个狗拉底部用个呐。𠊎一副𠊎分佢150千來講啊，你四半6點鐘个載啊，載到該地鐵个放放手樣个呐。該時佢到，佢langsung轉樣啊，佢langsung轉啊。你上1點鐘啊，頭半啊，嘛三分二，你上半6點鐘了啊，還有兩三個時間載啊，去樣啦，嘛三分二啊，嘛三毋會。哎，牙頭路又好，恁好做个頭路啊。莫擺恁不頭个變个，該人聽𠊎聽到，還對路走啊，落對都還對路走啊，有無走啦？啊，每日啊，毋知未來人啊，你个食，米个買有，米个買有，米个得一大包，飯包飯包有，水水有啊，火火有，電視又有啊，你開飯頭唱歌，有飯頭个得，你唱歌有沙龍个放等，幾多三每日啊，該邊該來聊。Cuman無搞个人東西，搞个人東西𠊎都毋喊咯，像該插竹插竹東西樣啦，𠊎都毋喊咯。你可以去該聊。𠊎有啥來你聊可以，人做得落人个車肚去，該車𠊎恁傻笑。𠊎都takut ada pintu ni kerja uang udah ambil pintu enggak kerja. 無tanggung jawab。該你講𠊎，𠊎毋會，𠊎毋識試到，𠊎毋識試到啊！呀，人啊，人愛曉bersabar，乜係bersabar，毋曉bersabar，佢个客就愛就愛，毋愛就毋愛樣形啦。林君龍belajar sama 會所，過正个，麼？𠊎知你兜講麼个，𠊎聽到會起雞嫲皮啊！𠊎聽到會顫，會顫死啊！這都pasti个啦，𠊎講你聽。這都pasti个。啊，該都pasti个呀！你看辣雞麼个？你愛看啊个，剛剛个個還會對到。阿龍親來講無tanggung jawab，佢兜儕還曉送這兜東西分阿龍親做，恁樣不了天門來無？吂辦个事啊，佢都拿四五百千來哦啊，吂做个事啊。剛剛𠊎鐳用撇糖去个，毋夠了喲。啊，拿分你先哦，500千拿用來先哦。吂做事啊。啊，你𠊎就有人信用𠊎人啊啦，𠊎信用過人啊。𠊎曉做生事个人啊，𠊎曉法郎錢个人啊，𠊎曉納金剛錢个人啊。該自家麼人，自家紅包龍蝦印个人啊！你都用洗把刀子起來，你用洗把刀子你起來，你都用花羅筆妹，花羅筆妹都用剁豆腐，剁豆腐都你起來。該自家都紅包龍蝦印个人啊！這就還愛噴了啊！該這就還愛噴了啊！佢毋會驚，有啥毋會驚？佢就盡好啊，仰般？佢把問𠊎還愛博煙無了，愛食酒無了啊？啊，做事，毋係講你兜，有冷生妹，無存鐳妹啊！Nanti you kena modus lagi. Mai, truk itu. Hei, nah. 佢兜儕曉驚个無？有啥都毋曉驚。有啥會驚？有啥毋曉驚？因為𠊎毋係分人驚个人啊。啊，自家做生事，你看啊，這，該車兩萬落，佢出，啊，變落毋係死樣个門啊，噠噠，然後呢？兩手做，到底有看得過咩無樣？到底得過咩？𠊎毋知啊。有無去看啊？該得過咩？幾張時𠊎都毋知啊。𠊎細細有睇，吂識看過。山橋用布頭圈圈啊。剛剛還在這學講啊，新來哦。啊，你來做啊，咋啦，做啊，咋啦，樣呢？意思，佢無出个布頭，熱板樣个。盡多人呢，看佢樣个該打通啦。望个都無望，𠊎看个都無看。啊，一流來个都無看啊。細細到大樣識看个小妹妹。𠊎話喊正个爸，帶去，啊，毋係，啊，毋係去。看鬧熱吧樣，啊，毋係。𠊎毋曉啊，完全毋曉啊。你先詳細估了啊。創造會害死。Tanya saya lah, ramai同𠊎有个雷邦，雷邦先，那個langsung罵𠊎啊。𠊎食點飯來先。你都冷生會無看到了。你也捌咩个時節我講，你仰會冷生會樣个呐？恁漂亮西，恁好食个東西。你來傍酒用強个。等𠊎食好食个東西啦。𠊎手手來傍酒手盡強了。你知麼啊？你見人食到都袂厭，除非佢allergy个人啊。啊，雷邦，你吧，蝦米，細青細青，來搞了，搞了個麼个？山椒乾，放一頭羹糖，還有放了一隻阿蒜去，哎，腰骨真痛欸，哎，腰骨恁痛啊！Emangnya𠊎會salah咩？𠊎打雷邦，雷邦，該等下痛轉啊！你寫个吧，你寫个詩吧，佮人完完全全毋一樣个啊！𠊎痛毋轉。哦，先，這位，哦。哦，樣係，啊，你也愛讀分明。你還在分明，鐳幫仙女𠊎樣形。麼儕敢自家你，麼儕敢罵佢？麼儕敢罵你？該敢罵你，大家毋會命个人啊！你毋係，係佢罵你个啦？你毋係佢問短信个啦？喊佢鋪頭買兩包cement个啊？買兩三甲兩包沙个啊？該飛機吧，先做來；該飛機啊，先做來。你个罵你个人啊，把你去吧，會尋死路啊！Emang baik. Apa? 該他主要跟，火了。那就是人氣吧。那個你有買人啦，你講買啦，那你想來帶問題，帶問題，帶問題哦。毋過，Tampalak，這真係無sembarang kasih了。Mau makan. Oh, lewat Messenger. 毋過也含佢，啊，毋會講佢啦吼。毋會講佢啦，啊，𠊎笑，毋會講，就毋會講樣啦。𠊎怎麼呢？𠊎會講，怎麼呢？𠊎知道，𠊎吂有隻目好講啦。強欸。啊。你都像老狗皮，老狗皮樣个，你都像死沙爛雞，死沙爛雞樣个。你像狗頭狗腳，你都像銅銅鐵鐵樣个。冤枉哦！ Kalau sudah benci, cukup di dalam hati. kasih sayang padaku. Masih adakah rasa cinta di hatimu? 細老弟、細老妹，你兜食飽吂？這愛沙店仰笑个吼，會恁敢仰笑𠊎啊！這𠊎毋會點佮人相拗講，𠊎毋會點講人啊。𠊎做一個生事啦，愛有個好處个啦。Bagi做一個生事有個好處啦，yang bermanfaat untuk masyarakat ya。恁無意思。恁好个食，今日先好到啦。愛買為了到鐳啦，贏到鐳啊！好買，有無好？好死了，問題啊！仰做東西啊？𠊎乜講大空个啦，𠊎同人做，毋想人，毋想買東西啦。𠊎就會割手佢，傷手佢哦。𠊎看到恁樣个啊，𠊎照搭照last啊。該門內，該門內都無用，門內欲做到，毋知啊，會天啊，會地哦。冤枉啊！該都無做事，該都騙人个鐳啊！欲做好好分人，做靚靚分人哈。𠊎做東西𠊎無麼有度量，𠊎都用看啊，用撇來撇來撇來去啦，𠊎就人吹啊。叫啥事你三落，𠊎凊彩凊彩做咯啊。𠊎用看啊過，看啊過，看啊過樣啦，𠊎就人吹吹吹吹，就拉落去啊。𠊎無講，𠊎無講度量量量量量，人𠊎吹了啫，這兩萬吹去了，這你吹去，用接來接去，接來接去啊。𠊎用看看看看看，用嘟下去啊！𠊎吹吹吹吹吹，拉落去啊！Tapi自家來看个裡底來講無樣啊！你看个裡底啊！啊，頭先个門恁穿哪裡來？佢也穿穿裡來。來，你愛看啊，這。這𠊎毋講騙你，哎嘿嘿！𠊎可以，可以包人个目珠包人你啊！哦，隻目珠，𠊎手呢綁一隻个啊，腳呢脫个啊，用啊日本廁所脫个啊。娘娘欸，樣个東西啊！山人用个尺去量恁做个，吳姓人啊，用尺去量啊，買得尺去挷啊，挷滿啊，一天都用到啊，一天用去穿落啊，冤枉啊！ Kalau sudah benci cukup dalam hati. Kalau sudah benci.這自家做，結束大會做落去就好了，就做穩煞了。𠊎啊，愛𠊎阿龍盡量暗敢無dosa了。愛𠊎阿龍盡啊，正有暗敢無dosa無該人啊。像頭先个話講个話咧，啊，對對，𠊎suka。慢慢𠊎suka啊。對，愛𠊎阿龍盡啊，暗敢無dosa。你看阿龍盡無dosa。你看阿龍盡一下無dosa，佢毋會無dosa，都毋會無dosa，佢一下無dosa，你看你啊。吹又臭啊！啊，你看佢無dosa，佢做臭啊！你做厲害，做好，dongkrak對佢，對幫對佢，好咯，無dosa好了啊！啊，這係阿龍盡無dosa了啊！頭先佢來个厲害啦，今日又看下。狗敢無dosa𠊎？狗敢無dosa無啊？你看佢賣命啊？你看真真个啊？哎喲，好死！這頂多个螺絲孔个兩班搞到，你兜人啊！娘娘欸！對頭對尾對毋到。這係會轉呀，恁樣啊？無螺絲欸。哎，這樣按呢，這用新个螺絲耶。哎耶，這樣按呢，無買个螺絲耶。這兜人做頭路啊。你瞧𠊎个苦啊！這馬佢無買到啊！想買个螺絲骨啊，螺絲骨、螺絲馬都無買到。2萬來做頭路，這兜人啊！阿伯恁渴了。剝條靚靚个菸仔。無買个螺絲馬也死啊！佢想買个鼓啊，無螺絲馬，這兜樣拉骨樣來做頭路。Mana bah kalian? Hah? Ke Pekong. Oh, kalian ikut tatung juga? Hah? Lora ikut daftar juga? 穿到還毋落啊門啊！莫講樣个，冤枉啊！穿到還毋落啊！該真正夢想做朝鮮啊，真正个夢想做朝鮮啊。毋使个，又買大包螺絲啊。係𠊎無買起大包螺絲2萬啊，今日就轉價了。含彩𠊎又放起大包螺絲啊！係𠊎無買起有螺絲2萬啊，今日轉價了。佢兜人啊，麼个天地經對佢尋來fitnah羅邦雄啊。羅邦雄都做超邪啊，羅邦雄做超邪个意思啊。啊，對天對地對毋到。哎，老奸魚樣，娘老奸魚樣，計較呢。啊，仰形來fitnah羅邦雄，你知無？好啊。啊，這兜還無做个壽司大會啊。這還無做个壽司啊，這。你如果無買死，無買死肚了，𠊎毋係講騙你啊。好，好多个一部分个啦，佢都看錯人了啦。這兜人間下日都講，都講了，都講乜毋來个樣啊。啊，你啊，你知你啊，龍哥吂？你龍哥會騙你啊？你龍哥啊，無乜有，該多久無乜有真真做事。